నమస్కారం. ట్రెడిషనల్ ఫుడ్స్కి స్వాగతం. సాంప్రదాయ వంటకాల్లో ఈరోజు మనం రొయ్యలు కోడిగుడ్డు వేపుడు చేసుకుంటున్నాం. కావాల్సిన పదార్థాలు: పచ్చి రొయ్యలు, కోడిగుడ్డు, నూనె, ఉల్లిపాయ, పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు, అల్లం వెల్లుల్లి ముద్ద, ఉప్పు, పసుపు, కారం, గరం మసాలా, ధనియాల పొడి. ముందుగా రొయ్యలు శుభ్రపరచుకుందాం. రొయ్యలు ఒలిచేసుకున్నాం కదా, ఇప్పుడు నీటితో శుభ్రపరచుకుందాం. రొయ్యలు శుభ్రపరచుకున్నాం కదా, ఇప్పుడు ఉల్లిపాయలు కట్ చేసుకుందాం. ఉల్లిపాయలు సన్నగా తరుగుతున్నాం. ఇప్పుడు పచ్చిమిర్చి చీలికలు చేసుకుందాం. అల్లం వెల్లుల్లి దంచుకుందాం. వెల్లుల్లి, అల్లం, అల్లం వెల్లుల్లి ముద్ద రెడీ అయిపోయింది, తీసేసుకుందాం. స్టవ్ వెలిగించుకొని నూనె వేసుకుందాం. నూనె వేడెక్కింది. ముందుగా పచ్చిమిర్చి చీలికలు, సన్నగా తరిగిన ఉల్లిపాయలు, కరివేపాకు, పసుపు, ఉప్పు. ఉల్లిపాయ బాగా వేగేంత వరకు ఉడకనిద్దాం. ఉల్లిపాయలు దోరగా వేగాయి. ఇప్పుడు అల్లం వెల్లుల్లి వేసుకుందాం. అల్లం వెల్లుల్లి, అల్లం వెల్లుల్లి పచ్చివాసన పోయేంత వరకు మగ్గనిద్దాం. అల్లం వెల్లుల్లి బాగా మగ్గింది. ఇప్పుడు రొయ్యలు వేసుకుందాం. కొంచెం నీళ్ళు వేసుకుందాం. నీరు ఎగిరేంత వరకు ఉడకనిద్దాం. నీరు బాగా దగ్గరగా ఎగిరింది. ఇప్పుడు ధనియాల పొడి, గరం మసాలా,
కొంచెం ఉప్పు పడుతుంది. ఇప్పుడు కొంచెం కారం వేసుకుందాం. ఇప్పుడు కోడిగుడ్డు వేసుకుందాం. బాగా ఉడికేంత వరకు దీన్ని తిప్పుకోవాలి. ఇప్పుడు కొంచెం కొత్తిమీర, కొంచెం కరివేపాకు, ఉప్పు కారం చూసుకొని. వావ్, చాలా బాగుంది. కోడిగుడ్డు రొయ్యల వేపుడు తయారైపోయింది. ఇప్పుడు నేను దీన్ని అన్నంతో పాటుగా తింటాను. రొయ్య ఎలా ఉందో తిని చూసి చెప్తా. రొయ్యల వేపుడు కోడిగుడ్డు చాలా బాగుంది. మీకు కూడా తప్పకుండా నచ్చుతుంది. మీరు కూడా ట్రై చేయండి. ప్లీజ్ సబ్స్క్రైబ్ ట్రెడిషనల్ ఫుడ్స్. థ్యాంక్ యూ.